హాయ్ హలో నమస్తే వెల్కమ్ టు అవర్ ఛానల్. నేను మీ ప్రమీల. సో ఎలా ఉన్నారు? అందరూ బాగున్నారా? సో ఇక్కడ చూసారు కదా, సో మెనీ ఫ్రిడ్జెస్ కలెక్షన్ అనేది ఈరోజు నేను షేర్ చేసుకోబోతున్నాను అనమాట. సో ఫస్టే స్టార్టింగ్ వచ్చేసి మనకి వర్ల్పూల్లో సింగిల్ డోర్ అనమాట. సింగిల్ డోర్ ఫ్రిడ్జెస్ అనేవి నేను చూపిస్తున్నాను. లేటెస్ట్ మోడల్ 2022 మోడల్ ఎలా ఉన్నాయి ఏంటి అనేది నాకు కామెంట్లో చెప్పండి. మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. సో ఇవన్నీ కూడా డిఫరెంట్ కలర్స్లో అండ్ ఫ్లవర్ డిజైన్స్లో ఉన్నవన్నమాట. సో ఇక్కడ చూస్తే మనకి హయ్యర్లో ఇక్కడ డబుల్ డోర్ ఫ్రిడ్జెస్ అనేవి ఉన్నాయి. సో ఇక్కడ మనకి ఏంటంటే ఇది కన్వర్టబుల్ కాదనమాట. అంటే ఫ్రీజర్ని ఫ్రిడ్జ్లా యూజ్ చేసుకోవడానికి అలా లేకుండా ఉందన్నమాట. సో అదే ఇది ఫుల్గా మీకు ఓపెన్ చేస్తే ఇలా కనిపిస్తుంది మీకు. ఇక్కడ అన్నీ కూడా చూడండి, ఐస్ క్యూబ్స్ మనం రెగ్యులేటర్ల బటన్ ఉంటుందన్నమాట. సో దాన్ని హోల్డ్ చేస్తే మనకి క్యూబ్స్ అనేవి వాటంతట అవి రిమూవ్ అవి బాక్స్లో పడుతుంటాయి. సో ఆ టైపు ఇప్పుడు లేటెస్ట్ కదా. ఇవన్నీ కూడా హయ్యర్లో లేటెస్ట్ మోడల్స్. ఇంకా శాంసంగ్, బాష్, ఇంకా వచ్చేసి వర్ల్పూల్, ఎల్జీ ఇవన్నీ కూడా ఉన్నాయి. సో ఇది వచ్చేసి ట్రిబుల్ డోర్ రిఫ్రిజిరేటర్స్ అనమాట. సో ఇక్కడ చూస్తున్నారు కదా, ఫస్ట్ డోర్లో మనకి ఇలా ఉంటుంది అండ్ సెకండ్ డోర్లో ఇలా ఉంటుంది. సో ప్రతి ఫ్రిడ్జ్కి కూడా ఎక్స్ట్రేస్ అనేవి కామన్గా ఉన్నాయన్నమాట. అలాగే కొన్నింటికి ఫ్రెష్ రూమ్ ఉంది, కొన్నింటికి లేదు. సో ఇది వచ్చేసి థర్డ్ డోర్. అందులో మనకి ఇక్కడ వెజిటేబుల్ బాక్స్ అనేది వచ్చింది. సో ఇది వచ్చేసి 4 years బ్యాక్ మోడల్ అనమాట ఇది. సో ఇందులో మనకి చూడండి గ్రే కలర్ ఎక్కువ ఉంది అండ్ అలాగే బ్లూలో ఒకటి ఉంది. సో ఒక త్రీ కలర్స్ అనేవి అవైలబుల్ ఉన్నాయన్నమాట ట్రిపుల్ డోర్ ఫ్రిడ్జెస్. మిగతావన్నీ కూడా డబుల్ డోర్ ఫ్రిడ్జెస్ ఉన్నాయి, ఇంకా సింగిల్ డోర్ అనమాట. ఇక్కడ వచ్చేసి ఇది చూడండి, ఇదేంటి అంటే మనకి మెరూన్ కలర్ ఫ్లవర్ డిజైన్ వచ్చింది, వర్ల్పూల్ అనమాట. సో ఇవన్నీ కూడా ఇదేమో ఎల్జీ. సో ఎల్జీలో ఇదొక మోడల్ చూసారు కదా, అండ్ బ్లాక్ వచ్చింది. నేను ఇంకా చాలా ఫ్రిడ్జెస్ అనేవి షూట్ చేశాను. మీరు మోడల్స్ చూసి మీకు నచ్చింది మీరు పర్చేస్ చేసుకోవచ్చు. అంటే ఇలా చూడటం వల్ల మీకు మోడల్ అనేది తెలుస్తుందని చెప్పి షేర్ చేస్తున్నాను అనమాట. సో ఇదొకటి. ఇవన్నీ ఇప్పుడు చూపించబోయేవన్నీ కూడా కన్వర్టబుల్ ఫ్రిడ్జెస్ అనమాట. అంటే ఫ్రీజర్ మనం ప్రజెంట్ వద్దు అనుకుంటే దాన్ని కూడా మనం ఫ్రిడ్జ్లో యూజ్ చేసుకోవచ్చు. ఇప్పుడు చూపించేవన్నీ కూడా అవే. సో ఇందులో ఒకదానికి ఫ్రెష్ రూమ్ ఉంది, ఒకదానికి ఫ్రెష్ రూమ్ లేదు. సో ఇక్కడ ఎక్స్ట్రేస్ ఎలా వచ్చాయన్నమాట, బాటిల్ గర్డ్స్ అవన్నీ కూడా మీరు ఈ విధంగా చూడొచ్చు. సో ఇది డబుల్ డోర్ ఫ్రిడ్జెస్. ఈ కన్వర్టబుల్ అన్నీ కూడా మనకి డబుల్ డోర్లో ఉంటాయన్నమాట. సో అదొక మోడల్, ఇదొక మోడల్. సో దానికి దీనికి డిఫరెంట్ చూస్తే ఏంటంటే ఇది ఫ్రెష్ రూమ్ అనేది ఉంది, దానికి ఫ్రెష్ రూమ్ లేదు. సో ఫ్రెష్ రూమ్ ఉన్నది ఏంటంటే 27,000 ఉంది ప్రైస్ వచ్చేసి. అండ్ ఇది శాంసంగ్ అనమాట. సో ఫ్రెష్ రూమ్ లేని వచ్చేసి 27 అలా ఉంది. అంటే ఇంకా ఫైనల్ కాదు, చెప్పడం అలా చెప్తున్నారనమాట. సో ఫైనల్ రేట్ మేబీ ఉండొచ్చు. సో ఇది అండ్ ఇందులో నాకు ఇది నచ్చింది అని చెప్పి చూస్తున్నాను. బట్ ఏంటంటే బాడీ ఎక్కువగా ఉంది అండ్ స్పేస్ అనేది కొంచెం ఇరుకు అన్నట్టు అనిపించింది నాకు ఈ మోడల్ వచ్చేసి. సో ఇందులో ఇదొక మోడల్. ఇందులో చాలా కలర్స్ ఉన్నాయి అండ్ ఫ్లవర్ డిజైనింగ్లో ఉన్నాయి. సో ప్లెయిన్ ఉన్నాయి, విత్ హ్యాండిల్ ఉంది, లేదంటే హ్యాండిల్ లేకుండా ఇలా ఉన్నాయన్నమాట. సో చూస్తున్నారు కదా, లోపల వచ్చేసి ఇలా ఉంటుంది. ఇంకా ఫ్రెంచ్ డోర్ ఫ్రిడ్జెస్ కూడా నేను షూట్ చేశాను. సో అవి కూడా చూపిస్తాను మీకు ఎలా ఉన్నాయి ప్రజెంట్ లేటెస్ట్ మోడల్ అనేది. దెన్ నెక్స్ట్ వచ్చేసి ఇంకొక మోడల్ ఇది. ఇందులో ఏంటంటే మనకి పెరుగు తోడు పెట్టేసుకోవచ్చు అనమాట. అదే ఈ బాక్స్ చూపిస్తున్నారు మనకి. సో ఇందులో మనం నార్మల్గా గోరువెచ్చని పాలు వేసి తోడు వేసి ఇందులో పెట్టేస్తే 5 hours లోపే మనకి కర్డ్ అనేది ప్రిపేర్ అయిపోతుందని చెప్తున్నారు అనమాట. ఇది రావడం వల్ల దానికి ఫ్రెష్ రూమ్ అనేది లేదు. ఫ్రెష్ రూమ్ అంటే చూడండి అక్కడ కనిపిస్తుంది కదా, ఇది మనకి కర్డ్ మేకర్ ఫ్రిడ్జ్లో లేదనమాట. అండ్ నెక్స్ట్ వచ్చేసి ఇది ఒక మోడల్ లేటెస్ట్. ఇది ఒక్కటే పీస్ ఉందని చెప్పారు వైట్ కలర్లో. సో మోడల్ డిజైన్ చూస్తే మనకి ఇలా ఉంటుంది. సో దీనికి ఫ్రెష్ రూమ్ అన్నీ ఉన్నాయి. ఇప్పుడు నేను చూపించేవన్నీ కూడా కన్వర్టబులే అనమాట. ఇది 340 liters ఫ్రిడ్జ్ ఎంతో మొత్తానికి. స్పేస్ బాగుంది. అంటే చూడండి, సింపుల్గా కాకుండా హెవీగా కాకుండా కొంచెం మీడియంగా యూజ్ చేసుకునే వాళ్ళకి ఆ వైట్ కలర్ ఫ్రిడ్జ్ అనేది చాలా బాగుంటుంది అనమాట. సో ఫైనల్లీ ఇవన్నీ కూడా కన్వర్టబుల్. నేను మళ్ళీ చూపిస్తున్నాను చూడండి. ఇది
చూడండి కార్డ్ మెస్ట్రో అని ఉంది కదా, సో అది ఇది ఒకటి తప్పితే పెద్ద దీంట్లో బెనిఫిట్ అంటే మనకి పెరుగు ఎక్కువ తినే వాళ్ళకి చాలా చాలా యూజ్ అవుతుంది. ఇంట్లో ఎక్కువగా పెరుగు ప్రిపేర్ చేయాల్సి వస్తుంది అనే వాళ్ళకి ఫ్రిడ్జ్ చాలా బాగుంటుంది. సో ఇవన్నీ కూడా ఫ్రెంచ్ డోర్స్ అనమాట. డబుల్ డోర్స్, త్రిబుల్ డోర్స్ అలా ఉంది. చాలా వెయిట్ ఉన్నాయి ఫ్రిడ్జెస్, సూపర్గా ఉన్నాయి. దీంట్లో చూస్తే నాకు ఇది మామూలుగా నాకు పెద్దగా ఆర్గనైజింగ్కి ఏం లేవు, కానీ కిందన బాక్సెస్ ఎక్కువ ఉన్నాయి చూడండి ఇలా. సో పైన వచ్చేసి చాలా వరకు ప్లెయిన్ ఉంది, అండ్ ఫ్రీజర్ వచ్చేసి మిడిల్లో వచ్చినట్టుంది. ఇది ఒక మోడల్ అనమాట. ఇలా చాలా మోడల్స్ అనేవి ఉన్నాయన్నమాట. సో మనకి ఎంత అమౌంట్ పెట్టగలమో అంత అమౌంట్ పెట్టి ఇందులో నచ్చిన మోడల్ తీసుకోవచ్చు మన బడ్జెట్కి తగ్గట్టు. సో ఇది వచ్చేసి పైన డబుల్ డోర్ వస్తుంది, కిందన సింగిల్ డోర్లా వస్తుంది అనుకుంటా. సో ఇవన్నీ కూడా ఇవి ఒక మోడల్. సో ఇది అలా ఉంచితే, సో డబల్ డోర్లోనే పెద్ద ఫ్రిడ్జ్ ఉందన్నమాట. చూడండి ఎంత ఉందో ఫ్రిడ్జ్ అనేది. ఇది కూడా చాలా చాలా బాగుంది. అంటే చూడండి, మరీ ఫ్రెంచ్ డోర్ ఫ్రిడ్జెస్ కొనుక్కోలేము, బట్ మాకు హెవీగా కావాలి అనుకునే వాళ్ళకి ఈ ఫ్రిడ్జెస్ చాలా బాగుంటాయి. ఇందులో ఈ బ్లాక్ అవసరంగా ఉందన్నమాట, చాలా చాలా బాగుంది. స్పేస్ అనేది ఎక్కువ వస్తుంది అనమాట ఆర్గనైజింగ్కి. ఫ్రీజర్ ఇవన్నీ కూడా కన్వర్టబులే. సో కన్వర్టబుల్ ఫ్రిడ్జెసే. ఇక్కడ మీరు చూస్తే చూడండి, ఇక్కడ ఇన్స్ట్రక్షన్స్ అన్నీ కూడా నేను చూపిస్తున్నాను. సో ఇక్కడ మనకి ఇందులో కూడా మనకి చాలా ఆర్గనైజింగ్కి మంచిగా ఉన్నాయి. లోపలంతా కూడా డెకరేషన్ బాగుంది. ఓకే, సో అది మొత్తం అంతా కూడా మీరు చూసుకున్నట్లయితే ఈ ఫ్రిడ్జ్ అనేది కొంచెం అంటే ఎక్కువ పెట్టేయలేము, అలాగని తక్కువలో కాదు, మాకు మీడియంగా కావాలనుకునే వాళ్ళకి చాలా చాలా బాగుంటుంది. అండ్ ఫ్రెంచ్ డోర్లో వైట్ అనమాట. ఇది వచ్చేసి 1,20,000 1,50,000 అట్లా ఉంది ప్రైస్. సో సూపర్గా ఆసమ్గా ఉందన్నమాట. చాలా చాలా ఉన్నాయి ఇందులో. ఇవన్నీ ఎక్స్ప్లెయిన్ చేయాలంటే అవ్వదు కదా. సో నేను వెళ్ళి మోడల్స్ అంటే షూట్ చేయగలను, కానీ ప్రతిదీ వాళ్ళని ఎక్స్ప్లెయిన్ చేయమంటే మనకి కోఆపరేట్ చేయరని చెప్పి. సో ఇట్లా ఉందన్నమాట మొత్తం. ఇది ఒక బీరువాలా ఉంటాయి కదా ఇవన్నీ ఫ్రెంచ్ డోర్స్ అన్నీ కూడా. కానీ వైట్ అనేది హైలైట్, వైట్ అండ్ బ్లాక్ చాలా హైలైట్. గ్రే అనేది ఫ్రిడ్జెస్ అన్నింట్లోనూ కామన్గా ఉండే కలర్ కాబట్టి కొంచెం డిఫరెంట్గా తీసుకోవాలి అనుకునే వాళ్ళకి చాలా చాలా బాగుంటుంది. ఇందులో మళ్ళీ ఇదొకటి, ఇది వచ్చేసి 1,60,000 అలా ఉంటుంది అనుకుంటా ఫ్రిడ్జ్ అనేది. సో పార్ట్ 2లో మిగతా ఫ్రిడ్జెస్ నేను షేర్ చేస్తాను. సో ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి. ఈ కలెక్షన్ అంతా కూడా ఫ్రిడ్జెస్ అన్నీ కూడా మోడల్స్ ఎలా ఉన్నాయనేది నాకు కామెంట్లో చెప్పడం మర్చిపోవద్దు, లైక్ చేయడం మర్చిపోవద్దు. థ్యాంక్స్ ఫర్ వాచింగ్ అండ్ కీప్ వాచింగ్ మై ఛానల్.